హాయ్ అండి, నమస్తే. వెల్కమ్ టు మై ఛానల్. వంట నచ్చిందా? ఎలా ఉన్నారు? అందరు బాగున్నారా? నేనైతే చాలా బాగున్నాను. కాకరకాయ అండి, కాకరకాయ ముక్కలు ఇవి కంచెలకి దళ్ళుకుంటాయి కదండి, తీగలు. చిన్న కాకరకాయలండి. నాకు ఒకళ్ళు ఇచ్చారు. అవి చిన్న చిన్న కాయలు అనమాట. అవి ముక్కలు కట్ చేసి నేను కాకరకాయ కారం చేద్దామని చేశానండి. ఇప్పుడు నేను ఒక చిన్న రోల్ తీసుకున్నాను. చిన్న రోట్లో మనం అవసరానికి ఏమేం కావాలో దంచుకుంటాం కదా, బుట్టి రోలు. దానిలో ఒక టేబుల్ స్పూన్ జీలకర్ర వేసానండి. కాకరకాయ కారానికి ఒక టేబుల్ స్పూన్ జీలకర్ర వేసాను, ఎందుకంటే కొన్నే ముక్కలు కాబట్టి ఒకటే స్పూన్ వేసాను. ఒక 2 స్పూన్లేమో కారం వేస్తున్నాను అనమాట. 2 టేబుల్ స్పూన్లు కారం వేసాను. కాకరకాయ కారంలో ఇది కంపల్సరీ వేయాలి. ఒక 4-5 వెల్లుల్లి రెబ్బలు వేసానండి. ఖచ్చితంగా అవి మాత్రం వేయాలి కాకరకాయ కారంలో, అప్పుడే చాలా బాగుంటుంది అనమాట. కొంచెం మెత్తగా పేస్ట్ లాగా అవసరం లేదు, జీలకర్ర నలిగే వరకు దంచుకుంటే సరిపోద్ది. ఈ వెల్లుల్లి కచ్చాపచ్చగా నలిగినా పర్వాలేదు, మెత్తగా అవసరం లేదండి. అట్లా రోట్లో అయితే నేను దంచేసుకుంటాను. ఏవైనా చిన్న అల్లం ముక్క దంచాలన్నా, అల్లం వెల్లుల్లి పేస్ట్ దంచాలన్నా కొద్దిగా అప్పటికప్పుడు నేను ఈ రోట్లోనే దంచుకుంటాను. చాలా కంఫర్ట్గా ఉంటుంది, చాలా బాగుంటుంది. చిన్న మిక్సీ పట్టడానికి రావు కదా, అయినా అప్పటికప్పుడు మనం దంచి వేసుకుంటే బాగుంటుంది. ఓకే, నేను ఇప్పుడు కాకరకాయ కారం చేయబోతున్నానండి. స్టవ్ వెలిగించుకొని కళాయి పొయ్యి మీద పెట్టుకున్నాను, చిన్న కళాయి. దానిలో అయితే ఒక 3 టేబుల్ స్పూన్ల ఆయిల్ అయితే వేసానండి. కాకరకాయ కారము ఎవరైనా తినొచ్చండి, కానీ షుగర్ వాళ్ళు తింటే చాలా మంచిది అంటారు. కాకరకాయ షుగర్ పేషెంట్లకు చాలా మంచిది అంటారు. ఇన్సులిన్ ఉంటుంది కాకరకాయలో, కాబట్టి వాళ్ళు తినొచ్చంట. తాలింపు గింజలు వేసానండి నేను. ఫస్ట్ ఆయిల్ కాగండి, తాలింపు గింజలు వేసాను. మీకు తెలుసు కదా తాలింపు గింజలు ఏముంటాయో. ఆవాలు, జీలకర్ర, పచ్చెనపప్పు, మినపప్పు వేసాను. మెంతులు వేయలేదు. నేను అన్ని కూరల్లో మెంతులు వేస్తాను. కాకరకాయ చేదుగా ఉంటుంది కదా, దీంట్లో మెంతులు వేయలేదు. మెంతులు వేస్తే బాగానే ఉంటుంది, కానీ నేను వేయనండి. కాకరకాయ కూరలో మాత్రమే వేయను, అన్నిట్లో వేస్తాను. ఇట్లా మనం బాగా ఫ్రై చేసుకోవాలి చక్కగా. ఇవి బాగా వేగిన తర్వాత ఒక ఉల్లిగడ్డ మాత్రం కట్ చేసుకున్నాను. నేను పొడవుగా స్లైస్గా కట్ చేసుకున్నాను, దాంట్లో వేసేసుకున్నాను అన్నమాట. చాలా ఈజీ అండి ఇది. కాకరకాయ కారం చాలా ఈజీ. చాలా ఒక 3-4 మినిట్స్లో చేసి ఇచ్చాను అన్నమాట. చాలా బాగుంటుంది, ఎవరైనా తినొచ్చండి. కాకరకాయ అసలు చేదే అనిపించదు అసలు. ఇప్పుడు మన ఈ కాకరకాయ కారము పిల్లలకి కొంచెం నెయ్యి వేసి పిల్లలకి కలిపి పెట్టినా కూడా అది క్యాబేజీ ఫ్రై ఎలా ఉంటుందండి, మనం బయట నుంచి తెచ్చుకుంటాం ఒక్కొక్కసారి క్యాబేజీ ఫ్రై, సేమ్ అట్లా ఉంటుంది కాకరకాయ కూడా ఇలా కారం చేస్తే. ఎందుకంటే బాగా వేగుతాయి కదా ఆయిల్లో ముక్కలు. కొంచెం పసుపు వేసానండి, ఒక 2 స్పూన్లు పసుపు వేసా, చిన్న స్పూన్ బాగా కలుపుకోవాలి. నాకైతే చాలా ఇష్టం అండి కాకరకాయ కారం, అందుకే నేను ఒక 10 డేస్కి ఒకసారైనా నేను కాకరకాయ అయితే ఇంట్లో ఉంటాను. ఎవరు తినకపోయినా నేను ఒక్కదాన్ని తింటానండి. కొంచెం ఉప్పు వేసాను, సరిపడా ఉప్పు వేసా, ఎందుకంటే ముక్కలు కొన్ని ఉన్నాయి కాబట్టి కొద్దిగా ఉప్పు వేసా. ఎప్పుడైనా సరే ఉప్పు మనము తక్కువ వేసుకోవాలండి కూరల్లో ఫస్ట్. ఎందుకు అంటే ముందే ఎక్కువ వేసేస్తాం అనుకోండి, మళ్ళీ తీయలేం కదా, అప్పుడు ఉప్పు ఎక్కువైపోతుంది, ఉప్పు రోస్ అయిపోద్ది. అందుకని కొంచెం వేసుకొని మనం తర్వాత లాస్ట్లో చూసుకుంటే సరిపోతే మళ్ళీ వేసుకోవచ్చు. ఒక 4 కరివేపాకు ఆకులు అయితే వేసానండి. కరివేపాకు కూడా అన్ని కూరలు వేసుకుంటే చాలా మంచిదండి, హార్ట్కి కూడా చాలా మంచిది అంటున్నారు. మళ్ళీ కరివేపాకుతో చాలా ఉపయోగాలు ఉన్నాయి, ఆ తర్వాత నేను ఇంకో వీడియోలో చూపిస్తాను. ఇప్పుడు కాకరకాయ ముక్కలు అయితే నేను కట్ చేసి వేసుకున్నాను. అలాగే ముక్కలు కట్ చేసి చాలా బాగుంటాయండి కంచి కాకరకాయలు. ఇది హైబ్రిడ్ కాకరకాయలు కాదు, చిన్న పొట్టి కాకరకాయలు అండి. దళ్ళుకి, కంచెలకి, చిన్న తీగలకి పాకుతాయి అనమాట ఇవి. అవి అనమాట తీసుకొస్తే నేను కలిస్తే నేను తీసుకున్నాను అనమాట. చాలా బాగుంటాయండి, చాలా టేస్టీగా ఉంటాయి. ఇట్లా మనం ఇవన్నీ చక్కగా ఉడికించుకొని మూత పెట్టకూడదు. మూత పెడితే ఏమవుతుందో మెత్తబడుతుంది, ముక్క ఫ్రై అవ్వదు అనమాట. మూత పెట్టుకుంటే ఇలా వేయించుకోవాలి.
చూడండి. దీంట్లో కావాలి అంటే మీకు ఇష్టమైతే నువ్వుల పొడి వేసుకోవచ్చు, పల్లీల పొడి కూడా చల్లుకోవచ్చు. నేను మాత్రం ఏ పొడి వేయట్లేదు. దీంట్లో తాలింపు గింజలు, ఉల్లిపాయ ముక్కలు, కరివేపాకు, ఉప్పు, కారం, పసుపు ఇవే వేసాను. నేను కారం తెచ్చి పెట్టుకున్నాను కదా, జీలకర్ర, కారము, వెల్లుల్లిపాయలు, ఆ కారం ముద్ద కూడా నీళ్ళు కలుపుతాను. చాలా చాలా ఈజీ అంటే ఈజీ అండి. చాలా బాగుంటుంది, టేస్ట్ కూడా బాగుంటుంది. ఎవరైనా తినొచ్చండి. ఆరోగ్యానికి కూడా చాలా మంచిది కాకరకాయ. ఒకసారి ఎవరైనా సరే ఒకసారి తినొచ్చండి. కూర కూర చేసుకుంటే మాత్రం కొంచెం చిరుచేరుగా ఉంటుంది. ఇప్పుడు చూసారా నేను దంచి పెట్టుకున్న కారం అన్నమాట. అది దాన్ని కలిపేసుకొని కొంచెం అలా వేయించుకొని స్టవ్ ఆఫ్ చేసేయాలి. ఎందుకంటే కొద్దిగా కారం పచ్చి వాసన పోయే వరకు గట్ల మనం ఫ్రై చేసుకొని స్టవ్ ఆఫ్ చేసేసుకోవాలి. లేకపోతే ఏమవుతుందంటే కారం మారితే టేస్ట్ మారిపోతుంది. అందుకోసం చూసారండి ఇంత ఈజీగా అయిపోయింది. చాలా బాగుంది కదండి. ఏమండీ వంట నచ్చిందా? నచ్చితే ఒక లైక్ చేయండి ప్లీజ్. మీరందరూ నా వీడియోలు చూస్తున్నారు కానీ సబ్స్క్రైబ్ అయితే చాలా చేసుకోవట్లేదండి. ప్లీజ్ ప్లీజ్ అండి నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. నా ఛానల్కి సపోర్ట్ ఇవ్వండి. ఓకేనా అండి? ఒక లైక్ ఇవ్వండి. వీడియో చూసిన వెంటనే సబ్స్క్రైబ్ చేసుకోండి. మీ ఫ్రెండ్స్కి బంధువులకు కూడా షేర్ చేయండి మీకు వీడియో నచ్చినట్లయితే. ఇలాంటి వీడియోలు ఇంకా నేను చాలా మంచి మంచి వీడియోలు, నా వంటలు చాలా చాలా సింపుల్గా చాలా ఈజీగా అయిపోతాయి, చాలా త్వరగా అయిపోతాయి. ఎక్కువ నేను టైం తీసుకోను. చాలా ఈజీ అంటే చాలా ఈజీగా చేస్తాను. అన్నీ మన ఇంటిలో ఉండే పదార్థాలతోనే చేస్తాను సాధ్యమైనంత వరకు. చాలా సింపుల్ థింగ్స్ ఉంటాయి నా వంటల్లో. చూసారండి ఎంత బాగా అంటే ఎంత బాగా వచ్చింది. మరి వేడివేడిగా అన్నం అయితే ఉంది. ఫస్ట్ అన్నం కూడా వండేసాను తినాలి అని. ఇప్పుడైతే మరి కొంచెం వేడివేడి అన్నం వేసుకొని ఈ కాకరకాయ కారం వేసుకొని మరి లాగించేద్దామా? వేసుకుంటున్నానండి ప్లేట్లో. కాకపోతే నెయ్యి కూడా ఉంది నా దగ్గర, కానీ నేను నెయ్యి తిననేను, నెయ్యి అయితే వేయట్లేదండి. మీకు ఇష్టమైతే దీంట్లో నెయ్యి కూడా వేసుకొని తింటే సూపర్ అంటే సూపర్గా ఉంటుందండి. చాలా చాలా బాగుంటుంది, భలే ఉంటుందండి. ఒకసారి మీరు కూడా ఇలా ట్రై చేయండి. ఎవరైనా తెలియని వాళ్ళు ఈ వీడియో చూసినట్లయితే నేర్చుకోండి. ఓకేనండి. చూడండి ఎంత బాగా ఉందో కాకరకాయ కారం. వావ్ వావ్ అనాలనిపిస్తుంది కదా చూస్తుంటేనే. కలర్ చూడండి సూపర్గా ఉంది. గింజలు మాత్రం కాకరకాయ గింజలు పడేయకూడదండి. చాలామంది పడేస్తారు కాకరకాయ గింజలు, కానీ పడేయకూడదండి. అవి చక్కగా నూనెలో ఫ్రై అవుతే వేగితే ఎంత బాగుంటాయి తెలుసండి. కమ్మగా ఉంటాయి తెలుసా, చాలా కమ్మగా ఉంటాయి. పంటి కింద అవి అన్నం తినట్లయితే తగిలినట్లయితే తింటుంటే భలే ఉంటాయి, కరకర ఉంటాయి, కమ్మగా ఉంటాయి, చాలా బాగుంటాయి. మరి నాకైతే ఇష్టం. మీరు కూడా ఒకసారి పడేయకుండా ఒకసారి అలా గింజలతోటి కాకరకాయ గింజలు పడేయకుండా అలా ఫ్రై చేసుకొని ఒకసారి తినండి. మీకు కూడా తెలుస్తుంది దాని టేస్ట్ ఏంటో, దాని మజా ఏంటో. ఓకేనా అండి? మరి వంట నచ్చిందా? ఛానల్ని వెంటనే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. పక్కనున్న బెల్ ఐకాన్ క్లిక్ చేయండి. ఆల్ అనే ఆప్షన్ మీరు క్లిక్ చేసినట్లయితే నేను పెట్టే వీడియోస్ అన్నీ మీ నోటిఫికేషన్స్కి వచ్చేస్తాయి అన్నమాట. ఓకేనా అండి? వంట నచ్చిందా? సరే మీరు కూడా చేసుకొని తినండి. సూపర్ సూపర్గా ఉంది. దీనికి నేనే సాక్ష్యము. చూసారా తింటున్నాను, మరి నేను తినుకుంటూ చూపిస్తున్నాను మీకు. ఓకేనా అండి? నెక్స్ట్ మరో మంచి వీడియోతో కలుద్దాము. థ్యాంక్ యూ.